డాక్టర్ గారు, నా వయసు 20 సంవత్సరాలు. నాకు గత 4.5 నుంచి తుమ్ములు ఎక్కువగా వస్తున్నాయి. ఈ సమస్యకు టాబ్లెట్స్ వాడుతున్నాను, అయినా కూడా ఫలితం లేదు. కనీసం రోజుకు 20 నుంచి 30 సార్లు తుమ్ములు వస్తున్నాయి. నాకు ఇంత ఎక్కువగా తుమ్ములు రావడానికి గల కారణాలు ఏమై ఉంటుంది? ఈ సమస్యకు శాశ్వత పరిష్కారం ఉంటే తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు చూద్దాం. మీకు ఉన్న ప్రాబ్లం ఏమంటారంటే ఎలర్జిక్ రైనైటిస్ అంటామండి. సో ఎనీ ఫార్మ్ ఆఫ్ ఎలర్జీ అంటే ఈ బయట మన ఎన్విరాన్మెంట్ లో ఉన్న ఎలర్జెన్స్ ని ఆర్ ట్రిగర్స్. సో చల్ల గాలి కావచ్చు, దుమ్ము కావచ్చు, లేదా చెట్లకు ఉండే పోలెన్స్ కావచ్చు, లేదా ఎనీ ఫార్మ్ కెమికల్ ఫ్యూమ్స్ కావచ్చు. సో వీటి వల్ల మీకు ఎలర్జీ ఉండొచ్చు. సో అదే ఎలర్జీ మన కంటి దగ్గరకు వస్తే కళ్ళలో నీళ్లు రావడము, కళ్ళు ఎర్రగా అవ్వడము, దురద పెట్టడము ఉంటాయి. దాన్ని ఎలర్జీ కంజంక్టివైటిస్ అంటాం. అదే ఇక్కడ ముక్కు దగ్గర వస్తే ఊరికే తుమ్ములు రావడము, ముక్కు కారడము, ముక్కు బ్లాక్ ఉండడము, ఇవన్నీ జరుగుతాయి. సో ఈ లక్షణాలు మీకున్నాయి, దీన్ని ఎలర్జిక్ రైనైటిస్ అంటాము. అదే ఊపిరితిత్తుల్లో వస్తే ఊపిరితిత్తుల గొట్టాలు వాపు వల్ల మూసుకుపోతాయి, దానివల్ల పిల్లి కూతలు, దమ్ము, ఆయాసం వస్తుంది. దాన్ని ఎలర్జిక్ బ్రాంకైటిస్ ఆర్ ఆస్తమా అంటాం. సో మీకు ఉన్న కండిషన్ ఎలర్జిక్ రైనైటిస్. సో దీనికోసం ఏం చేయాలి అంటే ఈఎన్టీ డాక్టర్ని మీరు సంప్రదించాలి. సో ఈఎన్టీ అంటే మన నోజ్ ని ఇవాల్యుయేట్ చేసుకోవాలి. పారానేజల్ సైనసెస్ ని కానీ ఇవాల్యుయేట్ చేసుకొని సైనస్ లో ఏమన్నా ఇన్ఫెక్షన్ ఉందా అనేది ఒకటి చూస్తారు. ముక్కులో అలాగే డివేటెడ్ నేజల్ సెప్టమ్ ఉందా అనేది చూస్తారు. దేనివల్ల ఈ అలర్జీ అనేది వస్తుంది అనేది చూస్తారు. అలాగే మీ శరీరంలో ఈయోసినోఫిల్ లెవెల్స్ ఎంతగా ఉంది అనేది కూడా చూస్తారు. చూసి దాని ప్రకారం ట్రీట్మెంట్ ఉంటుంది. సో ఆ ట్రీట్మెంట్ తీసుకుంటే ఏంటంటే మీరు ఈ ఎలర్జీని అవాయిడ్ చేయొచ్చు. అలాగే ఎలర్జన్ అవాయిడెన్స్ కూడా మీరు చేస్తే మంచిది. ఇట్ విల్ ప్రొటెక్ట్ యూ ఫ్రమ్ ఫర్దర్ అటాక్స్.